గుడ్ మార్నింగ్ ట్రైనీస్, శుభోదయం అందరికీ. ఈరోజు ఎలక్ట్రిషియన్ ఫస్ట్ ఇయర్ ట్రేడ్ థియరీలో ఉన్నటువంటి వైర్స్, జాయింట్స్, సోల్డరింగు, యూజీ కేబుల్ అనే పాఠంలో భారత్ స్కిల్ వాళ్ళు, నిమి వాళ్ళు ఇచ్చినటువంటి బిట్స్ని మీకు అర్థమయ్యే రీతిలో తెలుగులో చెప్పడానికి ప్రయత్నం అయితే చేస్తాను. ఒక చాలా సింపుల్ డెఫినేషన్ చెప్తాను. వైర్ అనగానేమి అంటే సింగిల్ ఇన్సులేషన్ కలిగిన దాన్ని వైర్ అంటారు. ఇది కండక్టర్ ఏదైనా కావచ్చు, సిల్వర్ కావచ్చు, కాపర్ కావచ్చు, అల్యూమినియం కావచ్చు, ఏదైనా కావచ్చు, కండక్టరు. దానిపైన ఒకే ఒక ఇన్సులేషన్ కలిగిన దాన్ని వైర్ అంటారు. ఇది స్టాండర్డ్ డెఫినేషన్, అది గుర్తుపెట్టుకోండి. కేబుల్ అనగానేమంటే మోర్ దాన్ వన్ ఇన్సులేషన్ కలిగిన దాన్ని కేబుల్ అంటారు. ఇది కండక్టరు, ఇన్సులేషన్ 1, ఇన్సులేషన్ 2. అది టైప్స్ ఆఫ్ కేబుల్స్ ఉన్నాయి, అవి వచ్చినప్పుడు చెప్తాను. జనరల్గా సింపుల్ డెఫినేషన్స్ చెప్తున్నాను. వైర్ అనగానేమి సింగిల్ ఇన్సులేషన్ కలిగిన దాన్ని వైర్ అంటారు. ఒకటి కన్నా ఎక్కువ ఇన్సులేషన్ కలిగిన దాన్ని కేబుల్ అంటారు. వైర్ యొక్క పర్పస్ ఏంటి? కరెంటుని ఒక చోట నుంచి ఇంకొక చోటకు క్యారీ చేయడానికి పనికొచ్చేటటువంటి దాన్ని కండక్టర్ అంటారు. అయితే దానిపైన ఇన్సులేషన్ కలిగిన దాన్ని వైర్ అంటారు. ఓకే, మన శరీరంలో ఉన్నటువంటి నాడీ వ్యవస్థలాగా ఇది పనిచేస్తుంది. సోల్డరింగ్ అనగానేమి సిమిలర్ ఆర్ డిసిమిలర్ మెటల్స్ను జాయింట్ చేయడానికి ఉపయోగపడేదాన్ని. మరి జాయింట్ అంటే కూడా అదే, కాకపోతే సోల్డరింగ్ ఏంటంటే సోల్డరింగ్ ప్రాసెస్ ద్వారా చేస్తారు, లూజ్ కనెక్షన్స్ అవి రాకుండా ఉండడానికి. జాయింట్ అనగానేమి టు ఎక్స్టెండ్ ద వైర్, టు లూప్ ద వైర్, అంటే టు లూప్ ద కనెక్షన్. వైరు ఒక దగ్గరని ఎక్స్టెన్షన్ చేయడానికి లేదా లూప్ తీసుకోవడానికి. లూప్ అంటే ఇలా వెళ్తుంది అనుకోండి వైరు, ఈ మధ్యలోకి కావడానికి ఈ విధంగా తీసుకోవడాన్ని లూప్ అంటారు, సైడ్ తీసుకోవడాన్ని. దానికి కావాల్సినటువంటి దాన్ని జాయింట్స్ అంటారు. సోల్డరింగ్ అంటే ఇది. యూజీ కేబుల్ అంటే అండర్ గ్రౌండ్ కేబుల్ సిస్టమ్, భూమి లోపల వేసేటటువంటిది అండర్ గ్రౌండ్ కేబుల్ సిస్టమ్. ఈ విధంగా సింబల్గానే ఉన్నట్టే యూజీ కేబుల్ అక్కడ ఉన్నట్టు గుర్తు. ఎలక్ట్రిషియన్ పిల్లలకైతే ఇది అర్థమవుతుంది. ఇది అర్థమైంది అనుకుంటున్నాను. వైర్ అంటే అర్థమైంది కదా, కేబుల్ అంటే అర్థమైంది, జాయింట్ అర్థమైంది. వైర్ని ఎక్స్టెన్షన్ చేయడానికి లేదా వైర్ని లూప్ తీసుకోవడానికి లేదా కేబుల్ని ఎక్స్టెన్షన్ చేయడానికి లేదా కేబుల్ని లూప్ తీయడానికి ఉపయోగపడేటటువంటి వాటిని జాయింట్స్ అంటారు. సోల్డరింగ్ ఏంటంటే ఈ జాయింట్స్ వేసినా కానీ లూజ్ కనెక్షన్ ఉంటుంది, అది కూడా రాకుండా ఉండడానికి, దానిపైన గట్టిగా టైట్గా ఉండడానికి చేసేదాన్ని సోల్డరింగ్ అంటారు. లెడ్, టిన్ను వాటితో చేస్తారు. యూజీ కేబుల్ అంటే అండర్ గ్రౌండ్ కేబుల్ సిస్టము. ఇప్పుడు ఓవర్ హెడ్ లైన్స్ అంటే బయట పోల్స్ మనం చూస్తుంటాం, దారిని వెళ్తుంటే బస్సులో కూర్చొని కానీ లేదా అలా నడుచుకుంటూ వెళ్తుంటే, మన ఐటీ కాలేజ్ వైపు అలా నడుస్తూ ఉంటే సబ్స్టేషన్ 33/11 kV వాకాడు సబ్స్టేషన్ అని ఉంటుంది, ఉప విద్యుత్ కేంద్రము. అక్కడ నడుచుకుంటూ వెళ్తుంటే దారిలో కనిపిస్తున్నప్పుడు ఉంటుంది. సాధారణంగా నేను ఇన్స్టిట్యూట్ ఆఫ్ ఇంజనీర్స్లో ఖైరతాబాద్లో ఏఎంఐ స్టార్టింగ్లో నేర్చుకునేటప్పుడు ఖైరతాబాద్లో ఉంటుంది ఇన్స్టిట్యూట్ ఆఫ్ ఇంజనీర్స్. మీరందరూ కూడా మంచి చదువులు చదువుకోవాలి. అది భారతీయుల్లో ఉన్నటువంటి డిప్లొమా చదివిన పిల్లలకి లేదా బీటెక్ చేసిన వాళ్ళకి కొన్ని కోర్సెస్ ఉంటాయి. చాలా అద్భుతమైనటువంటి అది ఇన్స్టిట్యూట్ ఆఫ్ ఇంజనీర్స్ అని హైదరాబాద్లో అప్పుడు ఉమ్మడి తెలుగు రాష్ట్రాల్లో ఉన్నప్పుడు ఖైరతాబాద్ ఇన్స్టిట్యూషన్ ఆఫ్ ఇంజనీర్స్లో ఉండేది. మేము మెహదీపట్నంలో ఉన్నటువంటి తాళగడ్డ ఏరియాలో ఉండేవాళ్ళం. మా అన్నగారు అక్కడ వాళ్ళ స్నేహితుల రూమ్లో పెడితే అక్కడి నుంచి వెళ్ళి చదువుకుంటుండేవాళ్ళు. అయితే ఖైరతాబాద్ అని ఎందుకు చెప్తున్నానంటే అక్కడ ఖైరతాబాద్ వినాయకుడు ఫేమస్, వినాయక చవితి రాబోతుంది కనుక. మేము మామూలుగా అయితే అలా వెళ్ళినప్పుడు ఆ పెద్ద విగ్రహం వచ్చేటప్పుడు అక్కడ వైర్లు ఏమి ఉండేటివి కాదు, పైన ఓవర్ హెడ్ కనెక్టర్స్. ఈ వినాయకుడిని ఎలా తీసుకొస్తారు అంటే ఆ చెట్లు గిట్లన్నీ కొట్టేయడము అవన్నీ చూస్తుండేవాడు. అయితే బాగా పరిశీలించినట్లయితే కొన్ని చోట్లకు వచ్చేసరికి ఉండేది ఏంటంటే ఆ వెళ్ళి ఆ హుస్సేన్ సాగర్లో నిమగ్నం చేయడానికి ఒక పెద్ద రోడ్డు ఉంటుంది. ఆ రోడ్డు మొత్తం కానీ చూసినట్లయితే పైన ఎక్కడ మాకు కరెంట్ తీగలు నాకు కనిపించలేదు. అంటే ఏంటి సిస్టము అని ఆలోచించినట్లయితే అక్కడంతా అండర్ గ్రౌండ్ కేబుల్ సిస్టమ్ వేస్తున్నారు. ఎందువల్ల అని మనం అడిగితే, అంటే అండర్ గ్రౌండ్ కేబుల్ మనం చదువుకొని ఉంటాం, పెద్ద పెద్ద సిటీస్లో వెళ్ళినప్పుడు మనం గమనించాల్సినటువంటివి. ఈ వినాయకుడు ఉత్సవాలు ఇవన్నీ సెకండరీ.
యాజ్ ఏ ఎలక్ట్రీషియన్గా మనం చేయాల్సింది ఏంటంటే, వెళ్ళినప్పుడు ఒక బిల్డింగ్కి వెళ్ళాము, లేదా ఎన్బికేఆర్ ఇంజనీరింగ్ కాలేజ్కి వెళ్ళాము, లేదా రైల్వే స్టేషన్కి వెళ్ళాము, గూడూరు రైల్వే స్టేషన్కి వెళ్ళాము. వెళ్ళిన తర్వాత ఆ సిస్టమ్ ఏంటి, ఆ లైటింగ్ ఎలా ఉంది, ఆ కేబుల్ సిస్టమ్ ఏంది. ఫస్ట్ టైము నేను పల్లెటూరు నుంచి ఒక టౌన్కి వెళ్ళాము అనుకోండి, ఒకరు ఫ్యాన్ వేశారు. ఫ్యాన్ వేయగానే ఫ్యాన్ తిరిగింది. ఫ్యాన్ తిరగగానే నాకు ఆశ్చర్యం అనమాట. ఏంద్రా ఫ్యాన్ వేశారు, అయింది వైర్ ఎట్టపోయింది అని. అంటే మన పల్లెటూరులో ఏంటంటే లూజ్ వైర్ ఉంటుంది, కనిపిస్తుంటుంది చిన్న పిల్లవాడప్పుడు. అంటే ఇవన్నీ కూడా మనకు అబ్జర్వేషన్ అనేది మోస్ట్ ఇంపార్టెంట్ అండి. టెక్నీషియన్ పీపుల్కి అంతా కూడా అబ్జర్వ్ చేసుకునేదే, అబ్జర్వేషన్ ఉండాలి బాగా. తర్వాత చూసి పరిశీలించి అక్కడికి వెళ్ళి అక్కడ కొన్ని దగ్గర చెట్లు కొడుతున్నారు. ఎందుకు చెట్లు కొడుతున్నారు అండి, ఏమైనా కరెంట్ తీగలు కట్టడం అంటే, ఇక్కడ కరెంట్ తీగలే లేవు, అంత అండర్ గ్రౌండ్ కేబుల్ సిస్టమ్ ఉన్నారు. అప్పుడు మైండ్ ఫ్లాష్ ఓవర్ అయింది, చదివిందంతా గుర్తొచ్చింది. ఓహో యూజీ కేబుల్ సిస్టమ్ ఉంది కదా. అంటే థియరిటికల్గా మనం ఎంత నాలెడ్జ్ ఉన్నా ప్రాక్టికల్గా అండ్ ఫీల్డ్లో కనుక మనం తెలకపోతే దాని యొక్క యూటిలిటీస్ అనేవి మనకు అర్థం కావు. ఇప్పుడు నేను పాఠం చెప్తున్నప్పుడు కూడా మీకు ఎప్పుడైనా సరే కొన్ని విషయాలు అర్థం కాకపోవచ్చు, అర్థం కావు కూడా. అయితే మీరు ఫీల్డ్లోకి వెళ్ళినప్పుడు ఆ ప్రాక్టికల్ ప్రాబ్లం ఫేస్ చేస్తున్నప్పుడు అప్పుడు చెప్పినటువంటి ఆ సొల్యూషన్ మీ బ్రెయిన్లో ఉంటుంది, అది యాక్టివేట్ అవుతుంది. కాబట్టి సబ్జెక్ట్ అనేది మనం వింటూ ఉండాలి, వినిన దాన్ని మననం చేసుకోవాలి, మననం చేసుకుంది ఎక్కడో ఒక దగ్గర ఉపయోగపడుతుంది, వ్యర్థమయ్యేదే ఉండదండి టెక్నికల్లో. కాబట్టి వైర్ అంటే ఏందో తెలుసుకున్నాం, కేబుల్ అంటే ఏందో డెఫినేషన్ తెలుసుకున్నాం, జాయింట్ అంటే ఏందో తెలుసుకున్నాం, సోల్డరింగ్ అంటే ఏం చేసుకున్నాం. యూజీ కేబుల్ దగ్గరికి వచ్చేసరికి ఇంత చెప్పాల్సి వచ్చింది. లెంగ్త్ ఎక్కుతుంది అనుకోకండి, శ్రద్ధగా వినండి. దీంట్లో ఫస్ట్ బిట్కి వెళ్దాము. వాట్ ఈజ్ ద కరెంట్ క్యారియింగ్ కెపాసిటీ ఆఫ్ 32 amperes రేటెడ్ కేబుల్ ఇఫ్ ఇట్ ఈజ్ ప్రొటెక్టెడ్ బై ది రివైవబుల్ ఫీజ్ అన్నాడు. వాట్ ఈజ్ ద కరెంట్ క్యారియింగ్ కెపాసిటీ ఆఫ్ 32 amperes రేటెడ్ కేబుల్. 32 amperes రేటెడ్ కేబుల్ ఉంది. ఇఫ్ ఇట్ ఈజ్ ప్రొటెక్టెడ్ బై ది రివైవబుల్ ఫ్యూజ్, ఎంత రివైవబుల్ ఫ్యూజ్ వేస్తే 32 amperes కేబుల్ది ప్రొటెక్ట్ అవుతుంది అన్నాడు. ప్రొటెక్టింగ్ ఫ్యాక్టర్ వచ్చి జనరల్గా ఏంటంటే కరెంట్ రేటింగ్ ఫ్యాక్టరు, ఇక్కడ మీకు ఒకటి చెప్పాలి. కరెంట్ రేటింగ్ ఫ్యాక్టర్ వచ్చి 1.23 amps తీసుకోండి. అప్పుడు చేయాలంటే x ఈజ్ ఈక్వల్ టు 32/1.23 వేసుకోండి. ఇలా చేసుకున్నట్లయితే మనకు ఎంత వస్తుంది అనేది చేసుకుంటే 32 1 2 2 సున్నాలు 123 తీసుకోండి. 123 ఒకట్లు 123 3200 కదా, 123 123 2 3 6 2 4 2 1 2 246 4 10లో 9లో ఇక్కడికి వెళ్తే 1 10లో 4 పోతే 6 1 7 ఇక్కడ 740 123 6 3 18 738 2 మిగులుతుంది, అంటే 26 పాయింట్ సంథింగ్ వస్తుంది. ఇది అర్థమైంది అనుకుంటాను. రేటెడ్ కరెంట్ కానీ వేసుకున్నట్లయితే బై వేయాలి. వేస్తే ఎంత కెపాసిటీ ఫ్యూజ్ అనేది వస్తుంది, ఎంత వచ్చింది 26. క్లియర్? ఏనా బీనా సీనా డీనా? సి. వెరీ గుడ్. వాట్ ఈజ్ ద పాసిబుల్ రేంజ్ టు మెజర్ ది సైజ్ ఆఫ్ ది వైర్ ఇన్ స్టాండర్డ్ వైర్ గేజ్? స్టాండర్డ్ వైర్ గేజ్ మీరు అందరూ తెలుసా, అందరికి ఇచ్చున్నాం కదా మనం. దీని ఏమంటారు? స్టాండర్డ్ వైర్ గేజ్ అంటారు. ఈ స్టాండర్డ్ వైర్ గేజ్లో సైజ్ ఎంత? పెద్ద సైజ్ వచ్చి 0, ఈ పక్క సన్న సైజ్ వచ్చి 36. 0 to 36 మీరందరూ చూశారు కదా. ఎస్, ప్రతి ఒక్కరూ స్టాండర్డ్ వైర్ గేజ్ 2 ప్రాక్టికల్ చేస్తాం. వైర్ యొక్క సైజుని కొలుస్తాము, రెండోది ఈ నెంబర్కి ఎంఎంలో ఎంత ఉంటుందో ఆ కంపారిటబుల్ టేబుల్ మనం ప్రతి సంవత్సరం వేసుకుంటాము. కాబట్టి 0 to 36 ఆన్సర్ వచ్చి డి. మూడోది,
వాట్ ఈస్ ద నేమ్ ఆఫ్ ది వైర్ జాయింట్స్? వైర్ జాయింట్స్ యొక్క పేరు ఏమిటి అంటున్నారు. వీలైనంత వరకు మీకు ఇది స్టాండర్డ్ వైర్ గేజ్ అంటే ఇది, ఈ స్టాండర్డ్ వైర్ గేజ్ సైజ్ యొక్క అది. ఓకే, చూపడానికి ప్రయత్నం చేస్తాను. జాయింట్ ఏది? ఇక్కడ ఏముంది? ఇది ఈ జాయింట్ ఏంది? ఇది వెస్టర్న్, ఇక్కడ చూడండి ఇది ప్లేన్, నాటెడ్, డూప్లెక్స్ రెండు ఉన్నాయి కాబట్టి డబుల్ ఈ క్రాస్ ట్యాప్. ఇక్కడ చూడండి రెండు ఒక్క దగ్గరే ఉన్నాయి, ఇక్కడ రెండు సెంటర్లో వచ్చి ఈ పక్క వచ్చున్నాయి కాబట్టి ఈ జాయింట్ ఏంది? నాటెడ్ ట్యాప్ జాయింట్. నాటెడ్ ట్యాప్ జాయింట్. ఏనా, బీనా, సీనా, డీనా? బి. ఇక్కడ విచ్ టైప్ ఆఫ్ సోల్డరింగ్ ఫ్లెక్సీ యూజ్డ్ ఫర్ సోల్డరింగ్ గాల్వనైజ్డ్ ఐరన్? ఇక్కడ సోల్డరింగ్ చేయడానికి కావాల్సినటువంటిది ఏంటంటే సోల్డరింగ్ లెట్ కావాలి, ఇది స్మూత్గా కావడానికి ఫ్లెక్స్ కావాలి. అది ఈజీగా ఇది మొత్తం స్ప్రెడ్ కావడానికి ఆ ఫ్లెక్స్ గాల్వనైజ్డ్ ఐరన్కి ఒక్కొక్క దానికి ఒక్కొక్క మెటల్ని ఉపయోగిస్తారు. గాల్వనైజ్డ్ ఐరన్కి ఏది ఉపయోగిస్తారు అని అంటున్నాడు. హైడ్రోక్లోరిక్ యాసిడ్. డైరెక్ట్గా చెప్తున్నాను, గుర్తుపెట్టుకోండి. డి ఆన్సర్, హైడ్రోక్లోరిక్ యాసిడ్. వీటన్నిటికీ నిదానంగా నేను చెప్దాం అనుకుంటున్నాను, కాకపోతే టైప్స్ ఆఫ్ సోల్డర్స్, మెటల్స్ ఇవన్నీ ఉంటాయి. సోల్డర్స్ చూసుకున్నట్లయితే ఈ చార్ట్ ఒకసారి చూసుకోండి, అంటే అదొక్కటే కాకుండా మిగతా అన్నీ కూడా మీకు ఉపయోగపడుతుంది. దేని దానికి గాల్వనైజ్డ్ ఐరన్కి దేన్ని ఉపయోగిస్తారు? హైడ్రోక్లోరిక్ యాసిడ్. ఓకే, దీన్ని కోర్స్ సోల్డర్ అంటారు. సోల్డర్ టైప్ కూడా చెప్తున్నారు. మెటీరియల్ యూజ్డ్ ఫర్ ఇవంతా ఉంటుంది, మీకు పాఠాల్లో చెప్పుంటారు సార్ వాళ్ళు, అదేం ఇబ్బంది లేదు. విచ్ మెథడ్ ఆఫ్ సోల్డరింగ్ ఈజ్ యూజ్డ్ ఫర్ క్వాంటిటీ ప్రొడక్షన్ అండ్ ఫర్ టిన్నింగ్ వర్క్? టిన్నింగ్ వర్క్లో ఏ సోల్డరింగ్ ఉపయోగిస్తారు అంటున్నారు. దాన్ని డిప్ సోల్డరింగ్. అట్ట ముంచుతారు. డిప్ సోల్డర్ అంటే అట్ట ముంచుతారు. వాట్ ఈస్ ద నేమ్ ఆఫ్ ది పార్ట్ మార్క్డ్ ఎక్స్ ఇన్ ది అండర్ గ్రౌండ్ కేబుల్? ఇక్కడ ఐరన్ లాగా ఉంది, దీన్ని ఏమంటారు అంటున్నారు. వాట్ ఈస్ ద నేమ్ ఆఫ్ ది పార్ట్ మార్క్డ్ యాజ్ ఏ ఎక్స్ ఇన్ ది అండర్ గ్రౌండ్ కేబుల్? యూజీ అంటే అండర్ గ్రౌండ్ కేబుల్ సిస్టమ్. ఇది కండక్టరు, ఇన్సులేషన్ అంటే వైర్ ఇన్సులేషను, లెడ్ షీత్, బెడ్డింగు, ఈ ఐరన్ ఉన్నదాన్ని ఆర్మోరింగ్ అంటారు. దీన్ని దానిపైన ఉన్నదాన్ని సర్వింగ్ అంటారు. ఓకే, ఇది కండక్టరు, ఇన్సులేషను, లెడ్ షీత్, ఇది లెడ్ షీత్, ఇది బెడ్డింగ్. దీని ఏమంటారు? బెడ్డింగ్. ఇది బెడ్డింగ్, ఇది ఆర్మోరింగ్, ఇది సర్వింగ్. ఆర్మోరింగ్ అంటే ఐరన్ ఉంటాయి కదా, ఐరన్ పీసులు, అవి మెకానికల్ ఇంజరీ కాకుండా కాపాడుతుంది. ఈ బెడ్డింగ్ వచ్చి దీనికి ఆర్మోరింగ్కి లెడ్ షీత్కి మధ్య కాపాడుతుంది. ఈ ఎక్స్ అనేది ఏంది? బెడ్డింగ్. ఏ. వాట్ ఈస్ ద ఫుల్ ఫామ్ ఆఫ్ XLPE కేబుల్? XLPE క్రాస్డ్ లింక్డ్ పాలీఎథిలీన్. ఇది ఫుల్ ఫామ్ వచ్చి XLPL అంటే
క్రాస్ అంటే ఇది క్రాస్డ్ లింక్డ్ LINKED లింక్డ్లో XL పాలీ ఎథిలీన్ అనేది మెటీరియల్ XLP అంటారు. X అంటే క్రాస్ లింక్డ్ పాలీఎథిలీన్. ఏనా బీనా సీనా డీనా ఆన్సర్ చెప్పేశాను. సి. వెరీ గుడ్. వాట్ ఈస్ ద పర్పస్ ఆఫ్ సర్వింగ్ లేయర్ ఇన్ ది అండర్ గ్రౌండ్ కేబుల్? మనం చర్మం పైన ఏదైతే చర్మం ఏం చేస్తుందండి మనకు బాడీ మీద? చెప్పాను కదా, ఈ సర్వింగ్ నల్లగా ఉంటుంది మనం కేబుల్లో కట్ చేసినప్పుడు. ఈ సర్వింగ్ అనేది ఏం చేస్తుందంటే ఆర్మోరింగ్ని ప్రొటెక్ట్ చేస్తుంది. మన బాడీలో చర్మం అయితే ఏ విధంగా అన్ని రకాలైనటువంటి ఎముకలను, మజ్జను, కండరాలని, వీటన్నిటిని కండని, రక్తాన్ని, మాంస ఇవన్నీ ఏవైతే ఉన్నాయో సప్తధాతువుల్ని మన పైన ఆ చర్మం ఏ విధంగా అయితే రక్షిస్తుంది ఎండ వేయడముల నుంచి, ఈ కేబుల్ సిస్టంలో కూడా ఈ సర్వింగ్ అనేది పైన లేయరు, కేబుల్ పైన ఉన్నటువంటి లేయరు ఏదైతే ఉందో ఈ సర్వింగ్ అంటారు. ఇది ఏం చేస్తుంది అంటే ప్రొటెక్టింగ్ అమాంగ్ ఫ్రమ్ అట్మాస్ఫియరిక్ కండిషన్. డి. తొమ్మిదోది విచ్ టైప్ ఆఫ్ ఫాల్ట్ ఆఫ్ యూజీ కేబుల్ కెన్ బి లొకేటెడ్ బై ది లూప్ టెస్ట్? ముర్రి లూప్ టెస్ట్, వ్యారీ లూప్ టెస్ట్ అని రెండు ఉంటాయండి. ఈ రెండు లూప్ టెస్టుల ద్వారా మనం ఏం చేస్తాము అంటే ఈ సర్క్యూట్ ద్వారా అయితే షార్ట్ సర్క్యూట్ ఫాల్ట్. మనం కేబుల్ మొత్తం ఉంటుంది కదా, కేబుల్ మొత్తం భూమిలో వేసేస్తుంటారు. ఎక్కడో ఒక దగ్గర షార్ట్ సర్క్యూట్ అయ్యింది, రెండు కేబుల్స్. అయితే ఎన్ని కిలోమీటర్ లోపల అయిందో తెలియకుండా మొత్తం తోవడం అంటే ఖర్చుతో కూడుకున్న పని కాబట్టి ఈ లూప్ టెస్ట్ ద్వారా ఆ డిస్టెన్స్ని మనం కనిపెట్టవచ్చు. 17 కిలోమీటర్ల దూరంలో ఉంది ఫాల్ట్ అని. అప్పుడు అక్కడికి వెళ్ళి మనం డిగ్ చేసినట్లయితే అక్కడ షార్ట్ అయి ఉంటుంది, దాన్ని ఓపెన్ చేసుకుని మళ్ళీ జాయిన్ చేసుకోవచ్చు. ఈ సిస్టమ్ ఏంటంటే విచ్ టైప్ ఆఫ్ ఫాల్ట్ యూజీ కేబుల్ కెన్ బి లొకేటెడ్ బై దిస్ లూప్ టెస్ట్. ఈ లూప్ టెస్ట్ ద్వారా మనం తెలుసుకునేది ఏంటి అంటే షార్ట్ సర్క్యూట్ ఫాల్ట్. విచ్ కేబుల్ లేయింగ్ మెథడ్ ఈజ్ యూజ్డ్ ఇన్ జనరేటింగ్ స్టేషన్? లేయింగ్ మెథడ్ అంటే కేబుల్ని వేసేటటువంటిది. జనరేటింగ్ స్టేషన్లో ఏ మెథడ్ని ఉపయోగిస్తారు అంటారు? డక్ట్స్ అంటే మామూలుగా మీరు బ్రిడ్జిల మీద నడుచుకుని పోయేటప్పుడు ఫుట్పాత్ కింద రెండు ఇవి ఉంటాయి కదా, కింద ఈ పెట్టుంటారు పైపుల్లాగా కాండెట్స్, దీని ద్వారా కేబుల్ రన్ చేసేస్తుంటారు. ఈ మెథడ్ కాదు, అలాంగ్ బిల్డింగ్స్ కాదు, డైరెక్ట్ ఇన్ గ్రౌండ్లో కొట్టరు, ర్యాక్స్ ఇన్ ఎయిర్. బి. హౌ మెనీ వ్యాలెన్సీ ఎలక్ట్రాన్స్ ఆర్ దేర్ ఇన్ షెల్ ఆఫ్ కాపర్ ఆటమ్? కాపర్ ఆటంలో వ్యాలెన్సీ ఎలక్ట్రాన్స్, చివరి ఎలక్ట్రాన్స్ ఎన్ని ఉంటాయి? ఇది స్టాండర్డ్ క్వశ్చన్ ఒకటి ఉంటుంది. ఒకటి గుర్తుపెట్టుకోండి, 3 కన్నా తక్కువ ఉంటుంది కండక్టర్ అంటే, గుడ్ కండక్టర్స్ అంటే ట్రైవాలెంట్. 3 కన్నా తక్కువ ఉంటే, 4 ఉంటే సెమీ కండక్టర్స్, 4 కన్నా ఎక్కువ ఉంటే ఇన్సులేటర్స్. కాబట్టి ఇది కాపర్ అటామిక్ నెంబర్ ఎంత? 29. 1s2, 2s2, 2p6, 3s2, 3p6 ఇట్ వస్తుంది కదా. 6, 4, 10, 12, 12, 12, 1, 6, 18 ఇలా వచ్చుకుంటూ వెళ్తే లాస్ట్లో ఏం మిగులుతుంది? 1 మిగులుతుంది. ఎనర్జీ సెల్స్ని ఫిల్ చేయడం మీరు 10th నేర్చుకొని ఉంటారు. ఆ చివరి కక్షలో ఎన్ని ఎలక్ట్రాన్స్ ఉంటాయంటే కాపర్ వచ్చి 1. వాట్ ఈస్ ద ఎఫెక్ట్ ఆఫ్ ఎలక్ట్రిక్ కరెంట్ ఆన్ నియాన్ ల్యాంప్? నియాన్ ల్యాంప్లో ఏ ఎఫెక్ట్ ద్వారా వాట్ ఈస్ ద ఎఫెక్ట్ ఆఫ్ ఎలక్ట్రిక్ కరెంట్ ఆన్ నియాన్ ల్యాంప్లో పనిచేసే ఎఫెక్ట్ ఏంటి అని? హీటింగ్ ఎఫెక్టా, మ్యాగ్నెటిక్ ఎఫెక్టా, కెమికల్ ఎఫెక్టా, గ్యాస్ అయనైజేషన్ ఎఫెక్ట్? మా లైటింగ్ ఎఫెక్టే కదా. ఏమవుతుంది, మనం ఇచ్చేటప్పుడు కరెంట్ సప్లై ఏమవుతుంది, ఎలక్ట్రోడ్ గుండా ప్రవహించి ఎలక్ట్రాన్స్ ఉద్గరిస్తుంది. దాంట్లో నియాన్ గ్యాస్ నుంచి కొలైడ్ అవ్వడం వల్ల లైట్ వస్తుంది. గ్యాస్ అయనైజేషన్ ఎఫెక్ట్. డి. 12ది.
13వది, వాట్ ఈస్ ద యూనిట్ ఆఫ్ ఇన్సులేషన్ రెసిస్టెన్స్? ఇన్సులేషన్ రెసిస్టెన్స్ యొక్క ఎప్పుడైనా ఇన్సులేషన్ రెసిస్టెన్స్, ఎర్త్ రెసిస్టెన్స్ అంతా మెగా ఓమ్స్లో ఉంటుంది. మెగ్గర్ ద్వారా చెక్ చేస్తాం. దేంతో చేస్తాం మనం? మెగ్గర్తో చేస్తాం కనుక దీని ఆన్సర్ సింపుల్. విచ్ ఎలక్ట్రికల్ డివైస్ ఇన్ ది కోర్స్ ఎక్సెస్ కరెంట్ ప్రొడక్షన్? ఇక్కడ 14వ బిట్ ఏం చెప్తున్నాడంటే, కోర్స్ అంటే రఫ్ అని అర్థం. రఫ్గా లేదా ఫోర్స్డ్, హ్యావింగ్ హార్ష్ అంటే ఫోర్స్ అంటే హార్ష్గా వచ్చేటటువంటి ఎక్సెస్ కరెంట్, ఫోర్స్బుల్ వచ్చేటటువంటిది ఏది అంటున్నాడు? రీవైరబుల్ ఫీజ్. బి. మామూలుగా లైన్లో ట్రాన్స్ఫార్మర్ దగ్గర మనం ఏం ఫ్యూజులు వేస్తాము? బేస్ ఇట్లుంటాయి కదా, ఈ పెట్టి లాగుతాం. మన ఐటీ కాలేజీలో కూడా హెచ్టీ మీటర్ దగ్గర ఉండే ఫ్యూజులు ఏంటి? ఆర్ఓఐబి దగ్గర రీవైరబుల్ ఫ్యూజెస్. బి ఆన్సర్. వెరీ గుడ్. విచ్ టైప్ ఆఫ్ జాయింట్ ఈజ్ యూజ్డ్ ఫర్ ఎక్స్టెండింగ్ ది లెంగ్త్ ఆఫ్ ది కండక్టర్ ఇన్ ఓవర్ హెడ్ లైన్? ఓవర్ హెడ్ లైన్ అంటే ఓహెచ్, పైన స్తంభాల మీద ఇలా ఉన్నదాన్ని ఓవర్ హెడ్ లైన్ అంటారు. ఈ ఓవర్ హెడ్ లైన్లో ఎక్స్టెన్షన్ చేయడానికి ఏం జాయింట్ వేస్తారు అని అంటున్నారు? టక్కని చెప్పలేస్. వెస్టర్న్ యూనియన్ జాయింట్. వెస్టర్న్ యూనియన్ జాయింట్. వెరీ గుడ్. మీకు ఇలా చెప్తూ ఉంటే సంతోషంగా ఉంటుంది, ఎందుకంటే కొంతమంది పిల్లలు ఆ జాయింట్స్ అన్నీ వేసారు కనుక వాళ్ళకి ఎంత హ్యాపీగా ఉంటుందంటే, జనరల్గా ఆ జాయింట్ మీకు చూపించడానికి ప్రయత్నం చేస్తున్నాను. ఓవర్ హెడ్ లైన్స్ ఇలా వేస్తామా? టీ జాయింట్ ఇప్పుడు ట్యాపింగ్ కోసం ఉపయోగిస్తాం, గుర్తుపెట్టుకోండి. ట్యాపింగ్ అంటే సైడ్ ఇలా దారిన పోతూ ఉంది, ఈ పోల్ నుంచి ఇలా వెళ్తున్నప్పుడు ఇక్కడ నుంచి సైడ్ లాక్కోవడానికి ఇస్తుంది. విచ్ టైప్ ఆఫ్ సోల్డరింగ్ ఫ్లెక్స్ ఈజ్ యూజ్డ్ ఫర్ సోల్డరింగ్ అల్యూమినియం కండక్టర్? ఇందాక ఒక టేబుల్ చూపించాను, దాంట్లో అల్యూమినియం కండక్టర్కి ఉపయోగించేది ఏంటంటే, ఇది సూటిగా చెప్తాను ఆన్సరు. 16వది బి, పెరల్లైట్. ఓకే, 17వ బిట్కి వెళ్దాము. వాట్ ఈస్ ద ఎఫెక్ట్ ఆన్ ది మోల్టన్ సోల్డర్ డ్యూ టు ద రిపీటెడ్ మెల్టింగ్? రిపీటెడ్ మెల్టింగ్ చేసేటటువంటి ఎఫెక్ట్ ఏంటి అంటున్నాడు? పదే పదే కాల్చడం ద్వారా టిన్ కాంటెంట్ అనేది రెడ్యూస్ అవుతుందండి. ఇది గుర్తుపెట్టుకోండి. ఆన్సర్ ఏ. వాట్ విల్ హ్యాపెన్ టు పీవీసీ ఇన్సులేషన్ ఇన్ కేబుల్ కెరీర్స్ ఎక్సెస్ కరెంట్ కంటిన్యూస్లీ ఫర్ లాంగ్ పీరియడ్? వాట్ విల్ హ్యాపెన్ పీవీసీ ఇన్సులేషన్ కేబుల్ క్యారీస్ ఎక్సెస్ కరెంట్ కంటిన్యూస్లీ? ఇప్పుడు ఒక బస్తా ఒక 25 కేజీలు మోయగలడు, కంటిన్యూగా 50 కేజీలు మోయాల్సి వస్తుంది అంటే ఏమవుతుంది అని ప్రశ్న. ఏమవుతుంది? శక్తి తగ్గిపోతుంది, కాబట్టి ఇన్సులేషన్ రెసిస్టెన్స్ అనేది డిక్రీజ్ అవుతుంది. వెరీ సింపుల్. డి. 19వది, విచ్ మెథడ్ ఆఫ్ కేబుల్ లేయింగ్ ఈజ్ సూటబుల్ ఫర్ కంజెస్టెడ్ ఏరియా? చిన్న ఏరియాలు, ఇరుకైన సందుల్లో ఏది డక్ మెథడా? ఏది? ఇందాక చెప్పాను కదా, కేబుల్ లేయింగ్ మెథడ్స్లో 2-3 ఉన్నాయి కదా, వాటిలో ఏ మెథడు సులువు అంటున్నారు? బి, డక్ట్స్ మెథడు. బ్రిడ్జెస్లో కూడా ఇరుకైనవి ఉంటాయి కదా, అదే పక్కన, వాటిలో ఏం చేస్తారు? కింద వేసేసి లాగేస్తారు. 20వది, వాట్ ఈస్ ద నేమ్ ఆఫ్ ది పార్ట్ మార్క్స్డ్ ఎక్స్ ఇన్ యూజీ కేబుల్ సిస్టమ్? ఇందాక చెప్పాను కదా, ఇది కండక్టరు, ఇది ఇన్సులేటరు, ఇది వచ్చి లెడ్ షీత్, వాతావరణ మార్పుల నుంచి కాపాడడానికి వేసేది. ఓకే, ఇది లెడ్ షీత్ అయిన తర్వాత ఇది బెడ్డింగ్, ఇది ఆర్మోరింగ్, ఇది సర్వింగ్. ఆర్మోరింగ్ అంటే ఐరన్ పీస్ లాగా ఉంటాయి. కాబట్టి దీని ఆన్సర్ ఏంటి? డి, లెడ్ షీత్. వాట్ ఈస్ ద ఫాల్ట్ యూజీ కేబుల్
ఐడెంటిఫై ఇన్ ది సర్క్యూట్. ఈ సర్క్యూట్లో ఇందాక చెప్పాను ఏ ఫాల్ట్ని చేస్తారు. ఇందాక సేమ్ ఇదే బొమ్మ ఇచ్చున్నారు, మనము చూస్తున్నాము. ఏం ఫాల్ట్ చేశారు దాంట్లో? బి, షార్ట్ సర్క్యూట్. విచ్ పార్ట్ ఆఫ్ ది అండర్ గ్రౌండ్ కేబుల్ ఈజ్ ప్రొటెక్టింగ్ ది మెటాలిక్ షీత్ అగైనెస్ట్ కరోజన్? తుప్పు పట్టకుండా ఏది కాపాడుతుంది? విచ్ పార్ట్ ఆఫ్ ది అండర్ గ్రౌండ్ కేబుల్ ఈజ్ ప్రొటెక్టింగ్ ది మెటాలిక్ షీత్ అగైనెస్ట్ కరోజన్? ఇది మామూలుగా ఇందాక కేబుల్ చెప్పుకున్నాం కదా, దీనిపైన ఆర్మోరింగ్ ఉంటుంది. ఈ ఆర్మోరింగ్ యొక్క ప్రెషర్ పడకుండా, కరోజన్గా మెకానికల్ ఇంజరీ కాకుండా మిగతాది కేబుల్ని కాపాడడానికి జూట్ అనేది, అది బెడ్డింగ్ అంటారు. ఏంటిది? బెడ్డింగ్. 22ది ఆన్సర్ వచ్చి బి. 24వ బిట్కి వెళ్దాము. 23వ బిట్కి వెళ్దాం. 23వ బిట్కి వెళ్దాము. వై ది సోల్డరింగ్ ఐరన్ మస్ట్ బి కెప్ట్ ఇన్ టు ఏ స్టాండ్ దట్ నాట్ ఇన్ యూజ్ వైల్ సోల్డరింగ్? సోల్డరింగ్ చేయనప్పుడు స్టాండ్ ఎందుకు స్టాండ్లో ఎందుకు పెట్టాలి? పక్కన ఇలా ఉంటుంది, ఇలా వచ్చి సన్నగా ఉంటుంది, దాంట్లో ఇలా పెట్టేస్తాం సోల్డరింగ్. ఈ స్టాండ్ మీకు అందరికి గుర్తే ఉంటుంది. దాంట్లో ఎందుకు పెట్టాలి అంటున్నాడు. ఎందుకు పెడతావు? ప్రివెంట్స్ బర్నింగ్ అండ్ ఫైర్, కాలకుండా పక్కన పెట్టామంటే కాలిపోతుంది. విచ్ టైప్ ఆఫ్ వైర్ జాయింట్ ఈజ్ ఫౌండ్ ఇన్ ది జంక్షన్ బాక్స్? జంక్షన్ బాక్స్లో ఏం చేస్తాము? జంక్షన్ బాక్స్లో ఏ వైరింగ్ బైండింగ్ కొడతామంటే ఎలిక్తోక, రాటెల్ హ్యాండ్. వాట్ ఈజ్ ద నేమ్ ఆఫ్ ది జాయింట్? ఇది చెప్పాలా మీకు అందరికీ కాబోయే జాయింట్. మీరు ఏమైనా తప్పు చేస్తే చేస్తారులేరా సారు మీకు, ఏం చేస్తారా మీరు తప్పు చేస్తే ఏం చేస్తాడు సారు మీకు? లేదా మీ తప్పు చేస్తే మీ ఇళ్ళలో ఏం చేస్తారు? అమ్మాయిని ప్రేమిస్తే మీరు ఏం చేసుకుంటారు? ఏం జాయింట్ ఇది చెప్పాలి టక్కండా. వెరీ గుడ్, మ్యారేజ్ జాయింట్. చింత మీదలతో అయ్యారు తప్పు చేశాడంటే పెళ్లి చేస్తాడు. వెరీ గుడ్, జస్ట్ మీకు బాగా గుర్తున్నాను చెప్తున్నాను అంతే. వాట్ ఈజ్ ద యూజ్ ఆఫ్ బ్రిటానియా టీ జాయింట్? బ్రిటానియా టీ జాయింట్ యొక్క ఉపయోగం ఏమిటి? ట్యాపింగ్ ద సర్వీస్ కనెక్షన్ ఫ్రమ్ ఓవర్ హెడ్ లైన్ చెప్పాను ఇందాకే. ఓవర్ హెడ్ లైన్స్లో బ్రిటానియా జాయింట్ ఏం చేస్తారంటే ఇట్లా స్ట్రైట్కి వెళ్తుంటే పక్కకు తీసుకెళ్ళడానికి లాస్ట్ బిట్లో చెప్పేటప్పుడు చెప్పాను. ట్యాపింగ్ ద సర్వీస్ కనెక్షన్ ఫ్రమ్ ది ఓవర్ హెడ్ లైన్స్. 27వ బిట్కి వెళ్దాము. విచ్ టైప్ ఆఫ్ సోల్డరింగ్ మెథడ్ ఈజ్ యూజ్డ్ ఫర్ సర్వీసింగ్ అండ్ రిపేరింగ్ వర్క్? డిప్ సోల్డరింగ్, సోల్డరింగ్ విత్ ఫ్లేమ్, సోల్డరింగ్ విత్ సోల్డరింగ్ గన్ను, సోల్డరింగ్ విత్ సోల్డరింగ్ ఐరన్. సోల్డరింగ్ చేసేదానికి సోల్డరింగ్ గన్ను రెండు ఉండాలి. ఆన్సర్ వచ్చి సి. వాట్ ఈజ్ ద యూజ్ ఆఫ్ డిప్ సోల్డరింగ్ మెథడ్? డిప్ సోల్డరింగ్ మెథడ్లో యూజ్ చేయడం ఏంటి? దాని యొక్క యూజ్ ఏంటి అంటున్నాడు. సోల్డరింగ్ మినియేచర్ కాంపోనెంట్స్ ఆన్ పీసీబీ. ఇది పీసీబీలో మినియేచర్ కాంపోనెంట్స్, సోల్డరింగ్ మినియేచర్ చేయడానికి, కాంపోనెంట్స్ చేయడానికి. పీసీబీ అంటే ప్రింటెడ్ సర్క్యూట్ బోర్డ్, ప్రింటెడ్ సర్క్యూట్ బోర్డ్ అంటారు. చేయడానికి డిప్ సోల్డరింగ్ మెథడ్ని ఉపయోగిస్తాము. ఇక్కడ నేమ్ ఆఫ్ ది పార్ట్ మార్క్డ్ ఎక్స్ ఆఫ్ బెల్టెడ్ యూజీ కేబుల్. బెల్టెడ్ కేబుల్ 11 kV పైన ఉపయోగించే వాటిని బెల్టెడ్ కేబుల్ అంటారు కదా. వాటిలో ఇక్కడ ఎక్స్ అనే లెటరు సూచించేది ఏంటి అని అంటున్నారు. ఇది కండక్టరు, ఇది ఇన్సులేటరు, ఇదేంది ఇది
లెడ్ షీత్ సి. 30వ బిట్కి వెళ్దాము. Which insulating material is used as a hot pouring compound for making joints in? Which insulating material is used as a hot pouring compound for making joints in? దీనికి నేను సూటిగా ఆన్సర్ చెప్తాను. బిట్యుమినస్ కాంపౌండ్ అంటారు. విచ్ ఇన్సులేటింగ్ మెటీరియల్ ఈజ్ యూజ్డ్ యాజ్ ఏ హాట్ పవరింగ్ కాంపౌండ్ ఫర్ మేకింగ్ జాయింట్స్. అండర్గ్రౌండ్ కేబుల్ బిట్యుమినస్ కాంపౌండ్. వాట్ ఈస్ ద పర్పస్ ఆఫ్ బెడ్డింగ్ ఇన్సులేషన్ ఆఫ్ ది యూజీ కేబుల్? బెడ్డింగ్ అనేది ఎందుకు? బెడ్డింగ్లో ఇందాక జూట్ అని అంటాం కదా, జూట్ వేస్తాం మనము. ప్రొటెక్టింగ్ ది మెకానికల్ స్ట్రెంగ్త్ అగైనెస్ట్ కరోజన్. ఇందాక ఆన్సర్ వచ్చేసింది, కాకపోతే తిప్పిచ్చి అడిగాడు దీంట్లో. ప్రొటెక్షన్ ది మెటాలిక్ షీత్. బెడ్డింగ్ ఎందుకు అని అన్నారు కదా, కేబుల్ బాగా పరిశీలించండి. మీరు కట్ చేసి కూడా గోడకు అంటించున్నారు ఈ మోడలు. విచ్ టెస్ట్ ఈజ్ కండక్టెడ్? ఇది ఆన్సర్ డి. విచ్ టెస్ట్ ఈజ్ కండక్టెడ్ డ్యూ టు లొకేట్ ది ఫాల్ట్ ఇన్ ది యూజీ కేబుల్? 32వ బిట్టు. ఇక్కడ ఇచ్చిండేది ఏంటంటే వ్యార్లీ లూప్ టెస్ట్, ముర్రీ లూప్ టెస్ట్ అని 2 ఉంటాయి. లూప్ టెస్టులు చేస్తారు. లూప్ టెస్ట్ చేస్తే ఫాల్ట్ అనేది ఎక్కడ ఉంటుందో తెలుస్తుంది. ఏ వాట్ డస్ ద నెంబర్ 1.40 represent if a standard conductor is designed as 7 bar 1.40? 7 bar 1.4 అన్నారు అనుకోండి. 1.40 అంటే ఇది స్టాండ్స్ 7 ఉంటాయి. ఇది వచ్చి సైజు అంతే కదా. 720, 718, 118 అంటే అంటాం కదా. 1 అనేది స్టాండర్డ్, 18 అనేది అది. ఇక్కడ 1.40 mm² అన్నారు కాబట్టి దానికి ఏంది ఏరియా. 33 ఆన్సర్ వచ్చి డయామీటర్ ఆఫ్ ది ఈచ్ కండక్టర్. డయామీటర్ ఆఫ్ ది ఈచ్, ఒక్కొక్క కండక్టర్ యొక్క డయామీటర్ ఇదే. ఓకేనా. 7 స్టాండర్డ్స్, ఒక్కొక్క దానికి వచ్చి డయామీటర్ ఆఫ్ ది ఈచ్ కండక్టర్. 33 డి. వాట్ ఈస్ ద వాల్యూ ఆఫ్ ఎలక్ట్రికల్ కండక్టివిటీ ఆఫ్ అల్యూమినియం కండక్టర్? ఇది మనం డైరెక్ట్గా స్టాండర్డ్ ఇది. 34 బిట్టు డైరెక్ట్గా మనం చూసుకోవడమే మేలు. 35 మెగా ఓమ్స్. ఇక్కడ ఒకసారి కండక్టివిటీ కదా, కండక్టివిటీ అంటే మో అంటారు, మెగా కాదు. మో అనేది కండక్టివిటీ యొక్క దాన్ని. 35 మో పర్ మీటర్. ఇది స్టాండర్డ్ గుర్తుపెట్టుకోండి. అల్యూమినియంకి వచ్చి 35. వాట్ ఈస్ ద రేటెడ్ ఫ్యాక్టర్ ఆఫ్ ది కేబుల్ ప్రొవైడెడ్ విచ్ కోర్స్ ఎక్సెస్ కరెంట్ ప్రొటెక్షన్? 35వ బిట్టు. ఎప్పుడైనా వాట్ ఈస్ ద రేటెడ్ ఫ్యాక్టర్ ఆఫ్ కేబుల్ ప్రొవైడింగ్ విచ్ కోర్స్ ఎక్సెస్ కరెంట్ ప్రొటెక్షన్? రేటెడ్ వచ్చి ఎంత? కేబుల్ ప్రొవైడ్ వచ్చి ఎంత అంటున్నారు? ఇది స్టాండర్డ్, ఇది 0.81 సి. వాట్ ఈస్ ద సైజ్ ఆఫ్ న్యూట్రల్ కండక్టర్? న్యూట్రల్ కండక్టర్ యొక్క సైజు ఎలా ఉండాలి? న్యూట్రల్ కండక్టర్ యొక్క సైజు ఎలా ఉండాలి అంటున్నాడు. ఎప్పుడైనా సరే ఈ సైజులో ఇది 1 ఉంటే ఇది 0.5 ఉండాలి. అంటే ఏంది? హాఫ్ ఆఫ్ ది ఫేజ్ కండక్టర్. ఇది గుర్తుపెట్టుకోండి. నువ్వు ఎంతైనా సెలెక్ట్ చేసుకో రేటెడ్ వేసుకున్న తర్వాత. వాట్ ఈస్ ద నేమ్ ఆఫ్ ది టూల్? ఇదేంది? ఇది క్రింపింగ్ టూల్. ఏంది? 37 సి. క్లియర్.
క్లిప్ చేసుకోవడానికి, క్రింపింగ్ చేయడానికి ఉపయోగిస్తాము. నెక్స్ట్, వాట్ ఈజ్ ద రీడింగ్ ఆఫ్ ది మైక్రోమీటర్? ఈ మైక్రోమీటర్ యొక్క రీడింగు ఎంత చూపిస్తుంది? దీని ఆన్సర్ సూటిగా చెప్తాను. ఇది ఒకటి గుర్తుపెట్టుకోసుకోండి బ్లెండర్గా. 4.55. C. Which method of soldering is used for repairing the vehicle body? వెహికల్ బాడీని రిపేర్ చేయడానికి ఏ సోల్డరింగ్ మెథడ్ని ఉపయోగిస్తారు అంటున్నాడు. సోల్డరింగ్ విత్ ఫ్లేమ్, గ్యాస్ వెల్డింగ్ కదా. సోల్డరింగ్లో ఏం చేస్తారంటే ఫ్లేమ్, మంట ఉండాలి. వాట్ ఈజ్ ద అడ్వాంటేజ్ ఆఫ్ స్టాండర్డ్ కండక్టర్ ఓవర్ సాలిడ్? అంటే ఇలా ఉన్నదాన్ని సాలిడ్ కండక్టర్ అంటారు. స్టాండర్డ్ అంటే ఇలా అల్లికలు ఉంటాయి, ఇలా వెళ్తూ ఉంటారు. వాట్ ఈజ్ ద అడ్వాంటేజ్ ఆఫ్ స్టాండర్డ్ కండక్టర్ ఓవర్ సాలిడ్ కండక్టర్ అంటున్నాడు. 41ది మోర్ ఫ్లెక్సిబుల్. ఇది ఉంటే ఒక పట్టాన వంగదు, అదైతే సింపుల్గా ఉంటుంది. బి. వాట్ ఈజ్ ద కరెంట్ క్యారియింగ్ కెపాసిటీ? వాట్ ఈజ్ ద కరెంట్ క్యారియింగ్ కెపాసిటీ ఆఫ్ ది కేబుల్ ఇట్ ప్రొటెక్టెడ్ బై ది కోర్స్ ఎక్సెస్ కరెంట్ ప్రొటెక్షన్? కోర్స్ ప్రొటెక్షన్ అంటున్నాడు. దీంట్లో ఇందాక ఏం చేసాము, 0.81 చూసుకుంది ఇందాక మనం. దాంట్లో ఇందాక మనం మీకు ఒక లెక్క చెప్పాను కదా, 0.81 చెప్పాను కదా. 0.81 ఇంటూ 16 వేసుకున్నట్లయితే 6 1 6, 6 8 48, 81, 6 9, 12.96 అంటే వాట్ ఈజ్ ద యూనిట్ ఆఫ్ క్వాంటిటీ ఆఫ్ ఎలక్ట్రిసిటీ? ఎలక్ట్రిసిటీ యొక్క క్వాంటిటీ ఏంటి? కులోంబ్. బి. వాట్ ఈజ్ ద నేమ్ ఆఫ్ ది సోల్డరింగ్ మెథడ్? ఈ సోల్డరింగ్ మెథడ్ని ఏమంటారు? ఈ స్టేషన్ చూడంగానే మీకు గుర్తు రావాలి, సోల్డరింగ్. ఇక్కడ ఇచ్చిన వాటిలో చెప్తున్నాను. ఇది యాక్చువల్గా టెంపరేచర్, ఇక్కడ ఉండాలి టెంపరేచర్ కంట్రోల్ సోల్డరింగ్ అని ఉండాలి. టెంపరేచర్ కంట్రోల్ సోల్డరింగ్ స్టేషన్ ఇది. టెంపరేచర్ని కంట్రోల్ చేసుకునేటటువంటి సోల్డరింగ్ స్టేషన్ ఇది. ఇక్కడ ఆన్సర్ ఏమి ఇచ్చినారంటే వీళ్ళు నిమి వాళ్ళు సి అని ఇచ్చినారు. కాబట్టి ఇక్కడ ఏం చేస్తున్నారంటే ఇది మీరు టెంపరేచర్ ఈ సి దాంట్లో వచ్చి ఈ ఆన్సర్ ఈ 4 కాదు, ఇది టెంపరేచర్ కంట్రోల్. ఇది ఇక్కడ ఉంది కదా, ఈ వేరియబుల్ ఉంది కాబట్టి టెంపరేచర్ కంట్రోల్. ఆన్సర్ సి అనే పెట్టండి. సోల్డరింగ్ గన్ అయితే ఇది కాదు, ఇది సోల్డరింగ్ గన్, ఇది సోల్డరింగ్ గన్. ఓకే, కాబట్టి ఈ కొంచెం బొమ్మలు మారాయి అక్కడ, దానికి దీనికి అక్కడ కూడా తప్పు వచ్చింది కనుక ఈ 2 చూడండి. ఒకవేళ బిట్ ఇలాగే ఇచ్చుంటే మటుకు మీరు దాన్నే పెట్టండి. సి, ఆన్సర్ సి. ఇది టెంపరేచర్ కంట్రోల్ గన్. వాట్ ఈజ్ ద ఫార్ములా ఈజ్ యూజ్డ్ టు ఫైండ్ ది ఎలక్ట్రోమోటివ్ ఫోర్స్? ఈ ఈజ్ ఈక్వల్ టు ఏంటి అని అన్నాడు. పొటెన్షియల్ డిఫరెన్స్ ప్లస్ వోల్టేజ్ డ్రాప్. పొటెన్షియల్ డిఫరెన్స్ వోల్టేజ్ డ్రాపు ఆ రెండింటిని కూడితే వచ్చేదాన్ని ఈఎంఎఫ్ అంటారు. బి. వాట్ ఈజ్ ద కరెంట్ రేటింగ్ ఫ్యాక్టర్ ఫర్ క్లోజ్డ్ ఎక్సెస్ కరెంట్ ప్రొటెక్షన్ ఆఫ్ ది కేబుల్? క్లోజ్డ్ ఎక్సెస్ కరెంట్ ప్రొటెక్షన్ వచ్చి 1.23 టు 1.23 వేసినా సరిపోతుంది. 46వ బిట్టు మీకు ఆన్సర్ అర్థమైంది అనుకుంటున్నాను. 47వ బిట్కి వెళ్దాము. వాట్ ఈజ్ ద డిసడ్వాంటేజ్ ఆఫ్ ది సాలిడ్ కండక్టర్ కంపేర్డ్ టు ద స్టాండర్డ్ కంపేర్?
డిసడ్వాంటేజ్ ఏంది సాలిడ్ కండక్టర్కి ఉన్నటువంటి వాట్ ఈస్ డిసడ్వాంటేజ్ అంటే ఫ్లెక్సిబిలిటీ ఉండదని చెప్పాం కదా ఇందాకే, ఫ్లెక్సిబిలిటీ ఉండదు. కాబట్టి దీని యొక్క ఫాల్ట్ ఏంటంటే లెస్ ఫ్లెక్సిబిలిటీ. సాలిడ్ అంటే ఇలా ఉన్నదాన్ని సాలిడ్ అంటారు, స్టాండర్డ్ అంటే ఇలా మెలికలు తిరిగిన ఒక్కొక్క దాని మీద అల్లికలు ఉంటాయి, దీన్ని స్టాండర్డ్ అంటారు. వాట్ ఈస్ ద నేమ్ ఆఫ్ ది సోల్డరింగ్ మెథడ్? ఈ సోల్డరింగ్ మెథడ్ ఏమంటారంటే అదే ఇక్కడ చెప్పింది. ఇక్కడ టెంపరేచర్ కంట్రోల్ సోల్డరింగ్ కాదు ఇది, దీన్ని ఏంటంటే సోల్డరింగ్ గన్ అంటారు. ఈ బొమ్మలు మారాయని చెప్పాను కదా, ఆన్సర్ వచ్చి డిఏ. ఈ బొమ్మ వస్తే ఆన్సర్ వచ్చి డిఏ పెట్టండి, కాకపోతే ఆన్సర్ వచ్చి సోల్డరింగ్ గన్. ఇది గుర్తుపెట్టుకోండి ఈ రెండు. వాట్ ఈస్ ద కాజ్ ఫర్ కోల్డ్ సోల్డర్ డిఫెక్ట్ ఇన్ ది సోల్డరింగ్? ఎక్సెస్ హీటు, ఇన్సఫిషియంట్ హీటు, ఇన్కరెక్ట్ యూజ్ ఆఫ్ సోల్డరు, హై వేస్టేజ్ ఆఫ్ సోల్డరింగ్ ఐరన్, ఇన్సఫిషియంట్ హీటింగ్. బి. వాట్ హ్యాపెన్స్ టు ద వోల్ట్ మీటర్ ఇఫ్ ఇట్ ఈజ్ కనెక్టెడ్ యాజ్ ఎన్ అమ్మీటర్? అమ్మీటర్ లాగా వోల్ట్ మీటర్ ఏం చేయాలా, మనం ప్యారలల్ కలపాల లైన్కి న్యూట్రల్కి. అలా కాకుండా ఇలా ఈ విధంగా వోల్ట్ మీటర్ కలిపితే ఏమవుతుంది అని అంటున్నాడు. లో రీడింగ్ చూపిస్తుంది అంతే, ఏం కాదు. విచ్ ఈస్ ద ఎగ్జాంపుల్ ఆఫ్ ఫార్ కోర్స్ ఎక్సెస్ కరెంట్ ప్రొడక్షన్? ఇందాక ఆల్రెడీ ఈ బిట్ వచ్చేసింది, రీవైరబుల్ ఫీజ్. డి. 52. విచ్ కండక్టర్ ఆర్ యూజ్డ్ ఫర్ డిస్ట్రిబ్యూషన్ లైన్స్? డిస్ట్రిబ్యూషన్ లైన్లో ఏ కండక్టర్ ఉపయోగిస్తారండి డిస్ట్రిబ్యూషన్ లైన్లో? బేర్ కండక్టర్. సి. కాబట్టి వైర్స్, జాయింట్స్, సోల్డరింగ్, కేబుల్స్ అనే బిట్స్ 52 బిట్లు ఉన్నాయి. ఈ 52 బిట్లు మీకు అర్థం కావడానికి సులువుగా తెలుగులో కొంచెం అర్థమయ్యే రీతిలో చెప్పాను. చివరికి వచ్చేసరికి కొంచెం ఫాస్ట్గా చెప్పాల్సిన పరిస్థితి సులువుగా ఉన్నాయి కనుక టకటగా చెప్పాను. 1-2 సార్లు ఇవి బాగా గుర్తుపెట్టుకోండి, చదవండి, నోట్స్ రాసుకోండి. 1-2 సార్లు చూస్తే ప్రిపేర్ అయిపోతారు. సిబిటి కంప్యూటర్ బేస్డ్ టెస్ట్లో 100కి 100 మార్కులు మీరు సాధిస్తారని నేను మనస్ఫూర్తిగా కోరుకుంటున్నాను. ఎందుకంటే మంచి మార్కులతో పాస్ అవ్వాలి, మీరందరూ వెల్ సెటిల్ అవ్వాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. ఐ విష్ యూ ఆల్ ద బెస్ట్ అండ్ థ్యాంక్స్ అలాట్. జై హింద్.